তো তোঁয়ারে কি হইতে চাইদ্দে জানো নে? কি? তুঁই এহনত্তু যহন আঁর লই প্রেম ভালোবাসা গরিবল্লাই যুদ্ধ গরো, হ্যাঁ। মানুষর এক্কান বয়স আছে। তো আঁর এহনো হলি জীবন। ফুলিবে মেডিয়েন উডোক না, তারপর একটু প্রেম সম্পর্ক যাই হতে হইবা দেরি। হালেক ভাই, হতা হদ্দে সাজার না ভাই, সাজার না। আইজো ফুলর হলি হদ্দে। 12 বছইজ্জা মাইয়াফুয়া। বুইজ্জো নে? ইয়া 12 বছর দে 13 বছর ন বুঝি। ফুলর হলি, ওনারা মরত ফুয়াইন্দে ডলি ডালিয়েরে মেলিয়েরে ফুল অদে নাকি নয়? এনে ফুল ন অইবো তো। ঠিক আছে তো। সময় অউক, সময় অইলে একটু ধৈর্য ধরো। ইবা অইলদে মেইন উপযুক্ত সময়, শীতকাল। এত বড় মরত ফুয়াইন্দর অসহায় হাল আর নাই। আচ্ছা। এ জীবনত যদি আঁই এই শীতকালত যদি তোঁয়ারে হম্বল হিসাবে ন ফাইলে, তো প্রেম প্রীতি ভালোবাসা ইন আর কি? আপাতত আর উগ্গো লও না। বুইজ্জো নে? না, না, আঁই কুরবালুসর ফক্কে ন। আঁর হতা অইলদে লইল্লে চইল্লে মাতা ফরিবো। কুরবালুস তো ন মাতের। তো শোন, আর ফুলর হলিত মুখ ন দিও, ও বন্ধু মনসুরা, অ ভাই সময় অইলে তোঁয়ারে আঁই গইজ্জুম ইশারা। ও বইন, নারী অইয়ে ফুলর জাত, আরো মধুর ঘরান। বুইজ্জো না? বুইজ্জি তো। শীতকালে যেন হাজু গাছত, ওই হাজু গাছ চুলে দিতে চুলি ন দিলে রই ন ফরে। ইয়ো, ফুল ন ফুডে হলিত ন বইলে ভ্রমরা। এন হদ্দে নে? হাজু গাছত্তু রই ফরিবেল্লা যদি তারে জাগা গরি দিয়া ফরে দে অয়, তো ফুল ইবা ফুডাইবেল্লা ভ্রমরত্তুন যাইয়েরে এডে বোয়া ফরিবো তো। না ভাই, মাশাআল্লাহ, যিন জিকে যাইবো যোগ্য আঁর ভাই হতার বাস। না, আঁই কি এক্কান বেতাইল্লা হতা হইয়ি নে? না, বেগি হাজর হতা। তই? আর ফুলর হলিত মুখ ন দিও বন্ধু মনসুরা, আর ফুলর হলিত মুখ ন দিও বন্ধু মনসুরা। সময় অইলে তোঁয়ারে আঁই গইজ্জুম ইশারা, সময় অইলে তোঁয়ারে আঁই গইজ্জুম ইশারা। ও মোর নারী অইয়ে ফুলর জাত, মধুর ঘরান, নারী অইয়ে ফুলর জাত, মধুর ঘরান। ফুল ন ফুডে হলিত ন বইলে ভ্রমরা, ফুল ন ফুডে হলিত ন বইলে ভ্রমরা। এই তো, তালি কই? ফুল দেখিলে ভ্রমরার লাগে হত রিশ, ফুলর বুকত বই তারা ঢুকাই দে রে বিষ। মধুর আশায় ভ্রমর বইন বইয়ে রে ফুলে, হনদিন ন দিয়ো হষ্ট আঁর মতো ভ্রমরার দিলে। ফুল দেখিলে ভ্রমরার লাগে হত রিশ, ফুলর বুকত বই ফারবেশ ঢুকাই দে রে বিষ। মধুর আশায় ভ্রমর বইন বইয়ে রে ফুলে, হনদিন ন দিয়ো হষ্ট ভ্রমরার দিলে। ভাইলত ফেলাই মধুগিন হাই যগই তোঁয়ারা, ভাইলত ফেলাই মধুগিন হাই যগই তোঁয়ারা। ফুল ন ফুডে হলিত ন বইলে ভ্রমরা, ফুল ন ফুডে হলিত ন বইলে ভ্রমরা। এই তো, তালি কই? আঁর হতা অইলদে এডে ফোয়া চাইট্টা যারা আছে ইতারা ন বুঝিলেও, এডে ফনা দাড়িওয়ালা দুই চাইরজন যারা আছে, বিশেষ গরি উগ্গুয়া, ইন্দি কুনুত উগ্গুয়া, সালাম মতদ্দা অইতে ধরি যারা আছে ইতারা হইত ফারে। কারণ ইতারা বুড়াবুড়ির হাতারত ফরি গিয়ে। আচ্ছা, ফুল ফুডিলে হনো দিন ঢুল চাফাই দি রাইত দিছে না হনে গিয়া? হ্যাঁ? ফারে না? এডে যদি তুঁই ভ্রমর যাইতো ন দিলো, লাল ফিঁয়ারা যাইয়েরে অইলেও এডে আঘাত গরিবো। এতল্লাই বইন, ঢাকনা দিয়েরে বউত চাফাই রাইক্যো তো। ঢাকনা খুলো না। এডের ভিতর সুখ দুখ কি আছে, আঁরাত্তু বুঝা ফরিবো তো, চাআ ফরিবো তো। তোঁয়ারার হাম তো ইয়ান। শুধু সুখ দুখর ভাগ লইবার লাই চঅ দে, কিন্তু আঁরা অবলা নারী অক্কলর দুঃখান হনে কিয়া ন বুঝে। দুখ বুঝির দেই তো, লড় হরাইয়েরে আঁরে কে ফার গরাই ফেলাইতো চাইর। আচ্ছা। ফুল ফুডিলে ঢুল চাফাই দি রাইত ন ফারে কিয়াই? মধু আছে বলি তোঁয়ারা ঘররে ভরা। ইয়ান তো ভাই হতা সইত্য বুঝি ফাইল্লাম আঁই। বুঝছি, বুঝছি। ফুল ন ফুডে ভ্রমরর ছোঁয়া ন লাগিলে গায়। ফুল ফুডিলে ঢুল চাফাই দি রাইত ন ফারে কিয়াই? মধু আছে বলি তোঁয়ারা ঘররে ভরাই। ইয়ান ফারবেজ হতা সইত্য বুঝি ফাইল্লাম আঁই। ইয়া বুঝছো তইলে। ফুল ন ফুডে ভ্রমরর ছোঁয়া ন লাগিলে গায়। ও বইন, ফুলের মধু ফুলে ন হায় ভ্রমরা ছাড়া। চিলে হনোদিন চিলর গুস্ত হা না ও? আচ্ছা। ইয়ো ফুলর মধু হনোদিন ফুলে হাইতো ন। ও হইয়ি দে, আঁরার মতো ভ্রমর অলে হাইবো দে। ইবা আঁই ন, আর জন অইত ফারে। হাইবালা বই দিকে চাওয়া। আঁর হতা অইলদে আঁই ন দিরি। আর উগ্গুয়া যিবা ফাইবো, ইবা তো আঁর নান উগ্গুয়া ভাই। আঁরা ভাইয়র ভাই হাই ন হাই ফরি থাই, হনো আফসোস নাই, হনো ভাইয়ে ফাইলে। ও বইন, ফুলের মধু ফুলে ন হায় ভ্রমরা ছাড়া, ফুলের মধু ফুলে ন হায় ভ্রমরা ছাড়া। ফুল ন ফুডে হলিদ ন বইলে ভ্রমরা। ও বইন, ফুল ন ফুডে হলিদ ন বইলে ভ্রমরা। আর ফুলর হলিদ মুখ ন দিও বন্ধু মনসুরা, ফুলর হলিদ মুখ ন দিও বন্ধু মনসুরা। সময় অইলে তোঁয়ারে আঁই গইজ্জুম ইশারা, সময় অইলে তোঁয়ারে আঁই গইজ্জুম ইশারা। এই নারী ফুলর জাত মধুর ঘরা, নারী অইয়ে ফুলর জাত মধুর ঘরা। সময় অইলে তোঁয়ারে আঁই গইজ্জুম ইশারা। ফুল ন ফুডে হলিদ ন বইলে ভ্রমরা। সময় অইলে তোঁয়ার মাঝে গইজ্জুম ইশারা। ফুল ন ফুডে হলিদ ন বইলে ভ্রমরা।